Hello, alo mọi người là đi nếp bị bia mẹ cháu nhà đi cả những nhà nào mà đến đây mẹ cháu ví dụ xin rồi mẹ sẽ bảo nó quá chán cháu xin để đấy mẹ sẽ đuổi cô bia quên bố à lười cô giống như thế cô lại học bị rồi sharing lúc bị đạp phải bài đấy alo mọi người là ba đi nếp cả ô đến đây số lúc xin đến đây cả lười ô lười cô bia quên này nhà mà quá tu ô à tu à cháu rồi လွယ်လွယ်ကူကူပြောက်ခင်းတဲ့အရာလည်းမဟုတ်ဘူးပြီးလို့ရှိရင်သူ့နဲ့ပတ်သက်တဲ့အရာစကင်ကဲတွေပါတယ်စကင်ကဲပိုင်းတွေပါတယ်ဆိုလို့ရှိရင်အရင်ဈေးကြီးတာတို့ပါလို့ရှိတယ်ပေါ့နော်အရင်ဈေးကြီးတာတွေပါတယ်ရှိတယ်ဒါတချို့ကြတော့လည်းမတုံးနိုင်ဘူးဒါပေမဲ့တုံးလိုက်တဲ့သူတချို့တွေကြတော့လည်းပဲဒီစကင်ကဲတွေကဈေးကြီးပဲမပြောက်ခင်းတာမျိုးတွေရှိတယ်အဲအဲ့ဒါကြောင့်မလို့ကူကလွယ်ကူဆ
ตัวนี้ก็ไอ้เบี้ยนี่ไปด้วยเลยสรุปสิเนี่ยดิตินเด็ดเปี่ยวเด่นนี่ก็ติดต่อกันนี่ไปแล้วมาเอ็มมาเดียวกันบ่เนาะตัวนี่สิลามะตัวมาตินเด็ดดิตินเด็ดดิยินหน้ามาบ่กวจิหลุผิดนี่แหละไอ้อุสาตัวนี้မျိုးสงเนี่ยต้องเลยบลูมาไม่อยากอูบ่เนาะนอกซ้องจากันมากูเปี้ยวๆแม่นี้เลโกด้วยเลยไปเลยพี่รอตัวต้องเลยต้องเลยคามาดิเกเลยเลด้วยเปี่ยวเลยบ่เนาะ เอออะไรจะมาลูที่มากูเย่ที่เพื่อนนี่กูต้องเสียชีวิตเนี่ยไอ้นี่กูไล่ไปต้องจ่ายเลยต้องจ่ายเลยค่ะมาที่เกลือเลือดด้วยเจ้าของเราต้องเสียชีวิตเลยบ่เนาะลายาบุเชียร์เลือดไปแล้วที่บ้านเลยวันนี้ที่ชูเบออารมณ์มิกลาบาสิที่เกลือตัวลุลเวลี่เอ๋บ้านเลยสุรุษย์ที่มาลูกอัดดากะลูกอัดดากะนั่นโอ้บ้านเลยลูกอัดดากะต้องมีอะไรกับบ่เนาะตัวบ้านเลยสุรุษย์อาลูกะอาลูเล่นนั่งลงลูกอัดเดอตะลงกูตะลงกูโอ้แลนด์น่าเนี่ยจริง แกรู้แบรนด์อะไรก็สมบูรณ์สุดเลยใช่ไหมก็หัวเจนเลยที่ชุดเด็กชุดไหนใจเลยเจ๊วีเอค่ะมาไอซียูไลเดอไออะไรไอเย่บ่เนาะอะไรที่ไอเย่เลยอาลูอาลูไอเย่พี่เด็กค่ะมาเราจะลองจ่ายเราตัวบลูร์ล้อมเราสวยไอจะลองกูนี่มาจะลองกูที่เบ็ดจะแช่จะแช่เลยเบ็ดที่เบ็ดจะแช่เลยเบ็ดขวานเต็มเลยไออะขวานเต็มเลยพี่เด็กพี่อ๋อนี่หน้ากูได้มาไอไอนี่ก็ ตัวรวยตลอดเกี่ยวที่เอาเด็ดแต่ภาวะนี้เลยรวยตลอดเกี่ยวที่เอาเด็ดไล่ลูกเด็ดตัวเด็ดเลยอันนี้ไอซีเด็ดเกลือตัวรู้เล็ดตัวเด็ดเปล่าเด็ดตัวรู้ช่วยสูรุษย์เนี่ยเต็งจอเรนแบบบ่เนาะเต็งจอเรนแบรนด์ที่กูต้องเนี่ยแต่เป็นแบบเปล่ากูสูรุษย์ตัวเด็ดจ้ารอที่อาลูเนี่ยเปล่าตัวอะไรสูบีออกมาตัวฟีเบดิบยันเบจ้ารอบ่เนาะไอ้นี่เลยกูตัวเด็ดเวจามือวิโรชินยี่มาเลยเวจามาวัชชันจังพิเดเมเซ่บ่เนาะเต็งได้ด
ဒီနေ့ပြပြမဲ့အကြောင်းအရာလေးကရှယ်ရင်လုပ်ပေးတာဖြစ်ပါတယ်အဲလွယ်လွယ်လေးရဲ့ဘယ်လိုလဲဆိုတော့ဒီအာလူးညှစ်ထားတဲ့အရင်နဲ့ဒီတို့ပြီးတော့မှဒီအာလူးညှစ်ထားတဲ့အရင်လေးကိုဒီလိုတို့ပြီးတော့မှမျက်နှာကိုတိုက်ပေးပါလူမျိုးလေးတိုက်ပေးတာလွယ်လွယ်လေးပါမှမခက်ဘူးဒီတင်းတဲ့ရှိတဲ့သူတွေဆိုလို့ရှိရင်တင်းတဲ့ရှိတဲ့ရှိတဲ့ဘက်တွေပါပေါ့နော်ဒီတဲ့ရှိတဲ့နေရာလ
ตะนายไอ้หลอกสิไต่ด้วยยายว่าดิบ้ามาเลยมะนาเลยมะนาอูดิตาเลยมะนาอูปีโลษิยบ้ามาไซไอ้เผ่เลยไม่ผิดอูไอ้หลูမျိုးนี่ตุ๊ดๆพี่တော့မျက်နှာကိုไอ้หลูမျိုးนี่ไต่ไปอ่ะมาဒီနေ့ရှိတဲ့သူတွေအတွက်ကအရန်ကိုအစင်ပြေတယ်ဒီနေ့ကလေအရန်ကိုအစင်ပြေတယ်ဟိုခုနှစ်နှစ်ရှစ်နှစ်လုံးဝမပြတ်ဘူးဆိုတော့တင်းတိတ်တွေပေါ့နော် เอออะไรก็ดีนี้ดีนี้เล่นๆเนี่ยเปี่ยวตัวละဖြစ်ပါတယ်အဲဒါကြောင့်မလို့လိုက်တုံးကြည့်ပါညနာကိုကိုကအရင်ဆုံးသိရမှာညနာကိုရဲ့ညနာကိုအရင်ဆုံးသိလိုက်ရမှာအဲရင်းနဲ့အဲဆက်ပြားနဲ့တေချာလေးတိပြီးတဲ့အခါမှာဒီဥစ္စာလေးကိုဆက်ပြီးတော့တုံးမှာဟောမဲဆက်ရှိတဲ့သူလေးတွေဆိုရင်လည်းပဲအဲ့လိုမျိုးလေးတိုက်ပေးပါတိုက်တဲ့အခါမှာဟောဘလို့ ငါတို့ဒီမှာတနားရီလောက်ထိကိုကအားနေလို့တိုက်မယ်ပေါ့နော်အားနေလို့တိုက်ပြီးတဲ့အခါမှာတိုက်ပြီးသွားပြီဆိုလို့ရှိရင်ဒီမျက်နှာကိုခဏလေးထားမယ်အဲစကားမိနစ်လောက်မျက်နှာကိုဒီတိုက်ထားတဲ့ဥစ္စာကြီးချက်ကုတ်သွားတဲ့အထိထားမယ်ထားပြီးတဲ့အခါမှာရေနဲ့ပြန်ဆေးရမှာအဲ့ဒီရေနဲ့ပြန်ဆေးတဲ့အခါမှာဘယ်လိုဆေးရမလဲဆိုလို့ရှိရင်အဲ့ဒီနေရာအရင်အရေးကြီးတယ်ဘာဖြစ်လို့လဲဆိုတော့အာလူးကရ
อาลูอ่ะอาลูเนี่ยไต่ทาไปได้โอ้ยีเอเนี่ยยีเอเนี่ยเสียชาไล่ได้คําม้าญัณนาก็ปูพี่รอแม้ตัวได้เลยอะแล้วกูอ่ะญัณนาโอ้บลูเสียชาบ่เลยสมมุติอย่างญัณนาโอ้ยีนวินๆเลยยีจัดตีนวินๆยีจัดตีนวินๆเนี่ยเสียบาดาสมมุติอย่างญัณนาเลยอ่ะผิวล่ะเลยมั้ยตะเพียๆตะเพียๆผิวล่ะเลยมั้ยทีนี้ก็บะเนี่ยต้องอ่ะมั้ยสมมุติอย่างเซเยสเดไดไต่ไปมาဖြစ်ပါတယ် ပါမလည်းမခက်ပါဘူးเนาะပါမလည်းအကုန်ကြလည်းမများပါဘူးအဲ့တော့ဝက်ဆန်ကြဟိုကောင်းကပါလေတင်းတိတ်ကြပြီးလို့ရှိရင်ဝက်ဆန်ကြောင့်ဖြစ်တဲ့အမာရွတ်တွေပြီးလို့ရှိရင်ကောင်းကမဲကြောက်သမားတွေဆိုလို့ရှိရင်ဒီနေ့လေးကိုအသုံးကြည့်ပေးပါအဲညနေလေးလည်းကြောင်ကြောင်တင်းတင်းလေးဖြစ်လာတဲ့ဟိုတင်းတိတ်သမားတွေဆိုလို့ရှိရင်တဖြည်းဖြည်းတင်းတိတ်လေးပါပါမယ်ညနေလေးဖွေးလာလိမ့်ပါမယ်เนาะ အဲ့အင်္ဂလီကိုလိုက်တုံးကြည့်ကိုဒါကရှယ်ရင်းလာလုပ်ပေးတာဖြစ်ပါတယ်ဒီဒီမှာဘာတွေ့တုံးတာလဲဆိုတော့ဒီမှာပေါ့နော်ဒီဝက်ချန်ဖြစ်ပြီးတော့မှာကြံခဲ့တဲ့မဲဆက်အမာရွတ်အတွက်တုံးတာဖြစ်ပါတယ်လူမျိုးကိုကဒီဆယ်ရက်ဇက်တိုင်းအဲ့လူမျိုးတွေတိုက်ပြီးတဲ့အခါမှာဘာလဲတုံးဘယ်လိုတုံးရမလဲဆိုလို့ရှိရင်ဆယ်ရက်ပြည့်ပြီးတဲ့အခါမှာနောက်ရက်တွေကြတော့တပတ်ကို၃က၄ကအဲ
ตุ้ยเลยค่ะจ้ะรออาลูจ้ะรอตุ้ยเลยค่ะมาแค่ๆๆๆเลยตัวจ้ะรอตรงๆตึ้งไม่ทั่วปุ๊บเปียวอะลงอ่ะช่อปีนะบ่เนาะไอ้จังหมดดินี้เลโกดินี้แลงกองเลโกตุ้ยโหลลายောက်ปิ๊ดแชร์ให้ลงไปดาบ่ตะเกเรอซิมาสกินแคร์เนี่ยปะทะปิ๊ดมาเราบ่มาเราไม่ยอมบ่เนาะสกินแคร์เนี่ยปะทะปิ๊ดกูเนี่ยตะสุรุษิยดิติ้ดๆโตไม่จောက်โต เยมเซ่ละยาเลยมันน่ะจะมาซื้อละยาเลยดิญ่ะน่ะติดเลยสรุษิยดิไอ้แม่เจ้าชื้อเนี่ยตัวอ่ะดิติ้นนี่แม่เจ้าเนี่ยปะทะเนี่ยญ่ะติเอไอ้อะไรမျိုးเลนี่กูต้องมาสกินแคร์สรุษิยเนี่ยเป้ติ้นนี่แม่เจ้าเนี่ยปะทะเนี่ยสกินแคร์เลนี่ดิตู้โหไตปี้เนี่ยคามางูอ่ะโหลเยเยเสิดชาเลยป่ะเนาะเยเยจะติ้นนวลเลนเนี่ยเสิดชาปี้เนี่ยคามาดิสกินแคร์บายโหใส่ปิ๊ดต้องมางูอ่ะโหล ดีกรีนไนท์ไนท์ครีมบ่เนาะไนท์ครีมต้มล่ะไนท์ครีมต้มมาส่วนเลยเป้ไนท์ครีมนี้เนี่ยเปลี่ยนพี่แล้วหน้ากูอาภิเผ่ทาบาถ้าสมมุติว่าอย่างนี้ปูพี่แล้วก้าวมาเลยอันนี้บาลงเลยสรุปอาลูนี้เนี่ยไตนี่บาสกินแคร์หน้าลิเปียงๆตินๆลิขึ้นลาบาเลยมั้ยดิอาลูอ่ะหน้ามาหน้าเนี่ยโหต้าเหยด้วยอาภิเผ่เลยบ่เนาะหน้าดีโหลမျိုးพี่รู้สิอาลูอ่ะยังต้มဝင်เลย แม้แต่มาอยู่ในตรงวินเนี่ยพี่รู้สิใช้ช่วยนั่นๆเนี่ยตัวเลยส่วนนี้เป้ใช้มาเล่มพี่แล้วไอ้ลูกใหญ่ใช้แม้ด่าดิเลยเป้เปี่ยวเลยตัวอาลูอ่ะดิบาลิเสียอยู่ปุ๊ดเลยเอ๊ะชื่อเยตัวด่าดิดีนี้โหเปี่ยวๆได้อมาดิหลูမျိုးเลยต้องมาสรุปงาแชร์ให้ลงไปดาบ่าอ่อนี่สิล่ะแม่สิณีได้ติ้นๆสิณีได้ตัวเลยส่วนนี้ ทีนี้เลโก้ไล่ต้มจิไปบ่าเปี่ยวตัวไปเลยมั้ยแต่ว่าเสร็จๆบ่รู้เลยสรุปว่าเสร็จตัวเสร็จสะไดต้มมาเลยสรุปว่าเสร็จสะไดคลีต้มไปบ่าปิ่นยีเอ๋เนี่ยลงว่าไม่ติดบ่าเนี่ยยีเอ๋เนี่ยติดแต่คาว่าอาลูอ่ะยีเอ๋เนี่ยด้วยแต่คาว่าญ่นาปูพี่แล้วแม้พี่แล้วมาญ่นาไม่แม้ผิดตัวเลยบ่เนาะไอ้จ้ะทีนุ่นๆนี่เนี่ยติดไปบ่า ทีนี้เลยมันนี่ก็เลยก็เปรียบๆจินน่ะบ่เนาะมาอ้าลูกบาทีนี้มาลาพี่แล้วเปรียบๆไปอ่ะเอาหน่อยดิจ้าลูกศิษย์เลยเว้ยที่ครูตรายะเสียเลยนี่ลายะพี่แล้วแชร์ให้ลงไปบ่าวมั้ยตัวอ่ะจ้ะเราไอ้เปรียบๆเลยอาม่าจ้ะเราตัวอ่ะ ตุ้งอ่ะติ้นเล็กก็อ่ะเลยกวจ้าอีหลูขึ้นเนี่ยอ่ะไอ้กวจ้าอีหลูขึ้นเนี่ยเนี่ยกูอุตส่าห์นี่ไปแล้วเนาะปลอกตัวเลยขณะเว้ยเนี่ยดูမျိုးสုံต้องเลยบ่เนาะปลอกตัวเลยขณะเว้ยกูหน้าบ้านจ้ะรอที่อาลูนี้เลโกต้องไล่ตามมาลงอ่ะเปลี่ยนพี่แล้วถั่วมาลาเราญ่นน่ะเลยอ่ะเปียงๆติ้นๆเลพิดพี่แล้วไอ้นี้เลโกญาอีวั้นพี่แล้วต้องจ่ายเลยบ่เนาะไล่พี่ต้องเนี่ยยกจ้าเลไม่คลีกုံต้องเนี่ยต้องนี่เล
feedback လေး ပြန် ပြီး တယ် ကို က လည်း သဘော ကျ ပြီး အဲ့ အဲ့ လေး ကို လာ ပြီး sharing လုပ် ပြီး ဟို လည်း လလ ပြီး မေး တဲ့ သူ တွေ ရှိ တယ် ပေါ့ เนาะ တချို့ တွေ ဆို လို့ ရှိ ရင် တင်းတိတ် ကို ဘလို တင်းတိတ် ပြ အောင် ဘလို လုပ် အောင် မလဲ ဆို ပြီး အခု နီလန်း လေး ကို ပြပြ ပေး လိုက် ပါ ပြီ အဲ့တော့ အာလူးလေး နဲ့ တိုက် ပါ အာလူးလေး နဲ့ skin care ပါ ပြန် ဆေး တဲ့ အခါ မှာ ရင်နွေးနွေးလေး နဲ့ ဆေး ပါ ပြီး ရင် skin care ဘိုင်း ကို set လုပ်ပါတင်းတိတ်ရှိတဲ့နေရာလေးဆိုတင်းတိတ်ရှိတဲ့သူတွေကတင်းတိတ်ရှိတဲ့နေရာလေးတွေမှာဖိပြီးတော့တိုက်ပေးပါဒါဘာမှဟိုပကက်ဘူးပေါ့နော် side effect လည်းမရှိဘူးဒါပေမဲ့တချို့ကြသဘာဝနီးနဲ့ဟိုမှမတည့်တဲ့သူတွေရှိတယ်အဲ့လိုမျိုးလေးတွေကြတော့မတည့်တဲ့သူကြဘယ်လိုဖြစ်လာလဲဆိုလို့ရှိရင်မျက်နှာကနီးလာမယ်မျက်နှာအသားရားလာမယ်ပေါ့နော်အဲ့လိုမျိုးလေးတွေဆိုရင်တော့ဆက်ပြီးတော့မသုံးပါနဲ့ဒါမတည့်လို့ပါတည့်တဲ့သူကတော့ဒီ set ရက်ဆက်တိုင်းလေးသုံးပေးပါဒါလေးကိုလာရောက်ပြီးတော့ share လုပ်ပေးတာဖြစ်ပါတယ်။မရောက်တက်ရှိပေးတဲ့တယောက်ချင်းဒီတိုင်းကိုအထူးထူးပဲကျေးဇူးတင်ရှိပါတယ်။အားလုံးပဲတင်းတိတ်မဲ့ကြောက်ကင်းပြီးတော့လာနိုင်ကြပါစေရှင်။တတ်တာ။